존경하는 시니어 여러분 안녕하세요. 유익한 건강취미 생활 정보를 전해드리는 행복하고 건강한 시니어 TV, 행건TV. 여러분의 행복 건강 도우미 도행건입니다. 오늘은 많은 분들이 가볍게 생각하고 있는 수면 무호흡증에 대해 영상을 정성껏 준비했습니다. 혹시 자는 동안 숨이 멈춘 적이 있다는 걸 가족에게 들은 적 있으신가요? 지금 말씀드릴 이 병은 조용히 시작되지만 심하면 심장마비와 뇌졸중까지 이어질 수 있는 아주 위험한 질환입니다. 요즘 자고 일어나도 개운하지 않다. 낮에 졸음이 쏟아진다. 이런 증상이 있으시다면 절대 그냥 넘기시면 안 됩니다. 오늘 영상을 끝까지 보시면 수면 무호흡을 스스로 확인하는 방법과 병원비를 크게 줄일 수 있는 검사 팁까지 모두 알려드리겠습니다. 영상 마지막에는 시니어 분들께 수면 무호흡증 퇴치를 위한 핵꿀팁과 비용 절감 팁도 전해드릴 테니 끝까지 시청 부탁드립니다. 아직 구독과 좋아요를 눌러주지 않으셨다면 지금 영상 바로 밑에 구독과 좋아요를 꾹 눌러주세요. 여러분들께 정말 도움이 되는 보물 같은 영상으로 보답해드리겠습니다. 구독하시면 시니어 건강 영상을 정기적으로 편하게 받아보실 수 있습니다. 소중한 분들께도 널리 공유 부탁드립니다. 자, 그럼 시작하겠습니다. 지금 말씀드릴 이 병을 단순히 코골이 정도로 생각하셨다면 정말 위험한 착각일 수 있습니다. 폐쇄성 수면 무호흡증, 즉 수면 중에 기도가 반복적으로 막히면서 숨이 멈추는 질환입니다. 문제는 이게 단순히 몇 초 숨이 멈추는 수준이 아니라 밤새 수십 번, 많게는 수백 번까지 반복된다는 점입니다. 미국 수면학회 어메리칸 아카데미 업 슬리프 메더선에서는 수면 무호흡증을 수면 중 생명을 위협하는 호흡장애로 설명하고 있습니다. 즉, 잠을 자는 동안 우리 몸은 쉬는 것이 아니라 계속해서 숨막힘과 산소 부족 상태를 반복하게 되는 것입니다. 그래서 아침에 일어나도 개운하지 않고 머리가 무겁고 심하면 기억력까지 떨어지게 됩니다. 서울대학교 병원 수면센터에서는 수면 무호흡증 환자의 경우 고혈압, 심근경색, 뇌졸중 발생 위험이 정상인보다 더 높아질 수 있다고 설명합니다. 즉, 이 질환은 단순한 수면 문제가 아니라 심장과 뇌를 동시에 위협하는 전신 질환이라고 보셔야 합니다. 특히 시니어분들의 경우 나이가 들면서 기도가 좁아지고 근육이 약해지기 때문에 본인은 모르고 지나가는 경우가 훨씬 많습니다. 왜냐하면 본인은 잠을 잘 잔다고 생각하지만 실제로는 밤새 숨이 끊기고 있는 상태일 수 있기 때문입니다. 어제도 잘 잤는데 왜 이렇게 피곤하지? 이 느낌이 계속된다면 이미 몸이 보내는 경고일 수 있습니다. 첫째, 가장 큰 원인은 기도가 좁아지는 구조적인 문제입니다. 특히 나이가 들면서 혀와 목 주변 근육이 약해지면 잠들었을 때 기도가 쉽게 무너집니다. 그래서 해결의 핵심은 단순합니다. 기도가 눌리지 않게 만드는 것입니다. 여기서 많은 분들이 잘못 알고 계신 부분이 있습니다. 똑바로 자는 게 건강하다고 생각하시지만 수면 무호흡증에서는 오히려 똑바로 누워 자는 자세가 기도를 더 쉽게 막히게 만듭니다. 오늘부터는 옆으로 누워서 주무시되 베개를 살짝 높여 목이 뒤로 꺾이지 않도록 유지해 보셔야 합니다. 대한수면학회에서는 옆으로 누워 자는 자세만으로도 무호흡 빈도가 감소할 수 있다고 설명합니다. 둘째, 복부 비만입니다. 배가 나오면 단순히 복이 문제만이 아니라 횡격막을 압박하고 그 압력이 목까지 전달되면서 기도가 더 쉽게 막히게 됩니다. 그래서 중요한 것은 무리한 운동이 아니라 하루 중 한 번 식사 후 바로 눕지 않는 것부터 시작하는 것입니다. 식후 30분만 앉아서 보내도 기도 압박을 줄이는 데 도움이 됩니다. 셋째, 우리가 매일 하는 습관 중에 의외의 원인이 있습니다. 바로 술과 수면제입니다. 많은 시니어분들이 술 한잔하면 잠이 잘 온다고 생각하시지만 실제로는 기도 근육을 더 이완시켜 무호흡을 훨씬 더 악화시키는 요인이 됩니다. 서울 아산병원 호흡기내과에서도 알코올이 수면호흡 장애를 악화시킬 수 있다고 설명합니다. 넷째, 코막힘과 비염입니다. 코로 숨을 쉬지 못하면 입으로 숨을 쉬게 되고 이때 기도가 더 쉽게 무너집니다. 그래서 아침 저녁으로 따뜻한 수건을 코 주변에 3분만 올려보는 습관이 도움이 됩니다. 경희대학교 한방병원 한방내과에서는
수면 중 호흡 장애를 볼 때 폐 기능과 기혈순환을 함께 살피는 접근이 중요하다고 설명합니다. 오늘부터는 옆으로 자기, 식후 30분 앉아있기, 잠들기 전 술 끊기, 이 세 가지 중 하나만이라도 선택해서 실천해 보셔야 합니다. 코 좀 고는 게 뭐가 문제냐 하고 넘기셨다면 지금부터는 절대 그렇게 생각하시면 안 됩니다. 폐쇄성 수면 무호흡증은 밤에만 생기는 병이 아니라 낮의 삶까지 무너뜨리는 병입니다. 가장 흔한 신호는 첫째, 아주 심한 코골이입니다. 그런데 중요한 것은 코를 골다가 갑자기 조용해지는 순간입니다. 그 짧은 정적이 바로 숨이 막힌 시간일 수 있습니다. 가족이 자다가 숨을 안 쉬는 것 같더라고 말했다면 그 말은 절대 농담이 아닙니다. 둘째, 아침에 일어나도 머리가 무겁고 입이 마르며 개운하지 않은 느낌입니다. 셋째, 낮에 참기 어려운 졸음입니다. 텔레비전을 보다가 차를 타고 가다가 심지어 대화 중에도 졸음이 쏟아진다면 그냥 피곤한 것이 아니라 수면의 질이 무너졌다는 뜻일 수 있습니다. 미국 수면학회 어메리칸 아카데미 업 슬리프 메더선에서는 과도한 주간 졸림을 대표적인 경고 신호로 봅니다. 넷째, 기억력 저하와 짜증, 집중력 저하입니다. 시니어분들은 이를 단순 노화로 착각하시기 쉬운데 실제로는 반복되는 저산소 상태가 뇌를 계속 흔들고 있을 수 있습니다. 이제 아주 간단하게 스스로 점검해 보겠습니다. 캐나다 유니버시티 헬스 네트워크와 토론토 웨스턴 병원 연구진이 개발한 스탑뱅 질문지 흐름을 쉽게 바꿔 말씀드리겠습니다. 1. 코골이가 크다. 2. 낮에 졸리다. 3. 가족이 숨 멈춤을 봤다. 4. 혈압이 높다. 5. 체형이 점점 비만해졌다. 6. 나이가 들수록 증상이 심해졌다. 이 가운데 3가지 이상이 해당되면 검사 권고 단계로 보셔야 합니다. 나는 아닐 거야 이렇게 생각하신다면 지금부터 말씀드릴 숫자에 놀라실 수 있습니다. 수면 무호흡증은 생각보다 훨씬 흔한 질환입니다. 미국 위스콘신 대학교 수면 연구센터에서는 성인 남성의 약 24%, 여성의 약 9%가 수면 무호흡증을 가지고 있다고 보고한 바 있습니다. 더 중요한 사실은 이 중 많은 분들이 본인이 환자인지 모르고 지낸다는 점입니다. 대한수면학회에서도 국내 성인에서 수면 무호흡증이 적지 않게 존재하며 특히 시니어분들에서 그 비율이 더 높아질 수 있다고 설명합니다. 나이가 들수록 기도 근육이 약해지고 비만과 만성질환이 함께 늘어나기 때문입니다. 서울대학교 병원 수면센터에서는 60세 이상에서 수면 무호흡증의 빈도가 더 높아질 수 있다고 설명합니다. 최근에는 단순히 코를 많이 고는 문제가 아니라 심혈관 질환과 직접 연결되는 질환으로 인식이 바뀌고 있습니다. 미국 심장협회 어메리칸 하트 어소시에이션에서는 수면 무호흡증을 고혈압, 심부전, 부정맥과 연관된 중요한 위험 요인으로 보고 있습니다. 또 하나 주목해야 할 변화는 예전에는 체중이 많이 나가는 분들만의 문제로 생각했지만 최근에는 정상 체중에서도 발생하는 경우가 있다는 점입니다. 특히 턱이 작거나 목이 짧거나 코막힘이 있는 경우에는 체중과 관계없이 발생할 수 있습니다. 자, 그럼 잠시 눈을 쉬셨다가 다음으로 실제 사례와 검사 및 여러가지 치료 방법에 대해 알려드리겠습니다. 영상 마지막에는 시니어 분들께 수면 무호흡증 퇴치를 위한 핵꿀팁과 비용 절감 팁도 전해드릴 테니 끝까지 시청 부탁드립니다. 아직 구독과 좋아요를 눌러주지 않으셨다면 지금 영상 바로 밑에 구독과 좋아요를 꾹 눌러주세요. 여러분들께 정말 보물 같은 영상으로 보답해드리겠습니다. 구독하시면 시니어 건강 영상을 정기적으로 편하게 받아보실 수 있습니다. 소중한 분들께도 널리 공유 부탁드립니다. 자, 다음 이야기를 시작하기 전에 오늘 주제와 딱 맞는 깜짝 퀴즈 하나 드리겠습니다. 코골이 때문에 고민이신 분들 많으시죠? 그런데 정말 더 위험한 신호는 따로 있다는 사실 알고 계셨습니까? 오늘 퀴즈 듣고 나면 이건 절대 그냥 넘기면 안 되겠구나 생각이 확 바뀌실 겁니다. 다음 중 수면 무호흡증에서 가장 위험한 신호는 무엇일까요? 자, 보기를 잘 들어보세요. 첫째, 코를 크게 고는 것. 둘째, 자다가 갑자기 조용해지는 순간. 셋째, 아침에 입이 마른 느낌.
넷째, 낮에 졸음이 오는 것. 헷갈리시죠? 많은 분들이 의외로 틀리는 문제입니다. 자, 그럼 지금부터 정말 중요한 이야기를 시작하겠습니다. 그날 밤이 마지막일 줄은 몰랐습니다. 70세 박모 어르신의 사례입니다. 평소 코골이가 굉장히 심했고 자다가 숨이 멈추는 것 같다는 말을 가족에게 여러 번 들으셨습니다. 하지만 늘 이렇게 넘기셨습니다. 숨이 멈추면 내가 깨겠지. 걱정하지 마. 아침마다 머리가 무겁고 낮에 졸음이 쏟아졌지만 그저 나이가 들어서 그런 줄로만 생각하셨습니다. 그러던 어느 날 새벽에 갑자기 숨이 막히는 느낌에 놀라서 깼고 심장이 빠르게 뛰기 시작했습니다. 결국 병원으로 이송되었고 검사 결과는 심근경색 직전 상태였습니다. 의료진은 밤마다 반복된 무호흡으로 인해 산소 부족 상태가 계속되면서 심장에 과부하가 쌓였다고 설명했습니다. 이후 수면다원 검사를 진행한 결과 1시간에 50번 이상 숨이 멈추는 중증 수면무호흡증으로 확인되었습니다. 문제는 이미 심장 기능이 많이 약해져 완전히 회복하기 어려운 상태였다는 것입니다. 이 사례에서 가장 중요한 점은 처음 시작이 코골이와 낮 졸림이었다는 것입니다. 즉, 우리가 너무 쉽게 넘기는 증상이 사실은 생명을 위협하는 신호였던 것입니다. 수면무호흡증은 갑자기 쓰러지는 병이 아니라 조용히 쌓이다가 한 번에 무너지는 병입니다. 그래서 더 무섭습니다. 약만 먹으면 해결될까요? 아닙니다. 폐쇄성 수면무호흡증은 생활의 틈을 어떻게 다루느냐에 따라 밤의 숨길이 달라질 수 있습니다. 앞에서 자세, 체중, 술 습관 같은 기본 원인을 말씀드렸기 때문에 겹치는 내용은 줄이고 약이 아닌 보조적인 방법들만 콕 짚어드리겠습니다. 첫째, 코 안을 촉촉하게 유지하는 습관입니다. 건조한 방에서 자면 코 점막이 붓고 막히기 쉬워서 입호흡이 심해지고 기도도 더 불안정해질 수 있습니다. 잠들기 전 생리식염수 비강세척이나 실내 습도 40%에서 50% 정도 유지가 도움이 될 수 있습니다. 둘째, 혀와 목 주변 근육을 부드럽게 깨우는 구강, 인두 운동입니다. 브라질 상파울루 대학교 연구진은 혀, 입천장, 볼 근육을 반복적으로 쓰는 구강근 기능 훈련이 일부 환자의 코골이와 무호흡 지표를 낮추는데 도움이 될 수 있다고 보고했습니다. 셋째, 한의학에서는 코막힘과 담음, 기혈을 함께 살핍니다. 강동 경희대학교병원 한방폐장호흡내과에서는 수면 중 호흡장애 환자에서 비강 상태와 전신 피로, 순환 상태를 함께 보는 접근이 중요하다고 설명합니다. 넷째, 너무 진한 박하 오일이나 자극적인 흡입제를 코 안 깊숙이 쓰는 민간요법은 조심하셔야 합니다. 순간적으로 시원한 느낌은 있어도 점막을 자극해서 오히려 더 붓게 만들 수 있기 때문입니다. 오늘 밤 바로 해볼 수 있는 가장 쉬운 방법도 있습니다. 잠들기 10분 전에 따뜻한 물로 가볍게 샤워하거나 따뜻한 수건을 코와 볼 주변에 3분 정도 대보세요. 코호흡이 조금 편해지면 입이 벌어지는 습관을 줄이는데 도움이 될 수 있습니다. 중요한 것은 민간요법은 보조일 뿐 숨이 멈추는 병 자체를 대신 치료해주지는 못한다는 점입니다. 숨이 자꾸 멈추는데 정말 치료가 되나요? 네, 됩니다. 그리고 생각보다 검사와 치료의 길이 분명합니다. 가장 먼저 해야 할 검사는 수면다원 검사입니다. 국민건강보험공단은 수면다원 검사를 통해 호흡, 뇌파, 산소포화도, 심전도 등 여러 신호를 함께 측정해 수면 무호흡증의 원인과 중증도를 평가한다고 안내합니다. 검사 결과가 나오면 치료 방향이 갈립니다. 첫째, 가장 대표적인 치료는 양압기 치료입니다. 대한수면학회는 양압기를 좁아진 기도를 넓혀주는 표준 치료로 설명합니다. 둘째, 턱 구조나 혀 위치 문제가 큰 분들 가운데 일부는 하악전진장치, 즉 입안에 끼우는 구강내 장치가 도움이 될 수 있습니다. 서울대학교 병원에서도 일부 환자에서 구강내 장치가 치료 대안이 될 수 있다고 소개합니다. 셋째, 편도 비대, 심한 비중경망고, 코 안 구조 문제처럼 막히는 부위가 분명한 경우에는 이비인 후과적 수술이 치료 선택지가 될 수 있습니다. 여기서 비용 절감 팁이 중요합니다. 국민건강보험공단은 일정 기준을 충족하는 수면다원 검사와 양압기 치료에 건강보험을 적용하고 있습니다.
즉 무조건 비싸서 못하는 치료라고 미리 포기하실 필요는 없습니다. 검사 전부터 병원의 건강보험 적용 기준과 양압기 등록 절차를 꼭 물어보셔야 합니다. 성공 사례도 있습니다. 67세 이모 어르신은 수년 동안 코골이와 낮 졸림을 대수롭지 않게 넘기셨지만 가족 권유로 검사를 받고 중등도 폐쇄성 수면무호흡증으로 진단받았습니다. 양압기를 착용한 첫 주는 답답했지만 압력 적정과 마스크 조정을 거친 뒤 한 달쯤 지나자 아침 두통이 줄고 낮잠 시간이 줄고 혈압도 한결 안정됐다고 말씀하셨습니다. 정부 지원과 복지 서비스도 놓치지 마셔야 합니다. 국민건강보험공단의 일반 건강검진은 고혈압, 비만, 당뇨 같은 동반 위험 요인을 확인하는 출발점이 됩니다. 흡연이 수면무호흡을 악화시키는 분이라면 보건복지부 국가금연지원서비스와 금연상담전화 1544-9030을 통해 상담 지원을 받을 수 있습니다. 또한 거동이 불편하거나 만성질환 관리가 필요한 시니어분들은 보건소 방문 건강관리 사업이나 지역 보건복지 연계 서비스를 통해 생활습관 관리 상담을 연계받을 수 있습니다. 숨을 못 쉬며 자는 밤이 계속되면 피곤한 아침이 오는 정도로 끝나지 않습니다. 혈압이 오르고 심장이 지치고 뇌가 쉬지 못하면서 삶의 질이 서서히 무너질 수 있습니다. 오늘 내용에서 꼭 기억하셔야 할 핵심은 3가지입니다. 첫째, 폐쇄성 수면무호흡증은 단순한 코골이가 아니라 밤마다 산소가 떨어지는 위험한 질환이라는 점입니다. 둘째, 아침 두통, 심한 코골이, 자다가 숨 멎는 모습, 낮 졸림이 있다면 절대 나이 탓으로만 넘기시면 안 된다는 점입니다. 셋째, 수면다원 검사와 양압기, 구강내 장치 같은 치료를 너무 늦지 않게 시작하면 몸 상태와 삶의 질을 충분히 바꿀 수 있다는 점입니다. 이제 시니어분들께 꼭 드리고 싶은 핵꿀팁을 말씀드리겠습니다. 수면무호흡증에 유독 도움이 되는 쉬운 방법 하나는 베개만 높이는 것이 아니라 침대 머리와 상체 전체를 완만하게 7에서 10cm 정도 살짝 올려서 자는 것입니다. 이 방법은 목이 과하게 꺾이는 것을 줄이고 혀와 목젖이 뒤로 처지면서 기도를 막는 힘을 덜어주는 데 도움이 될 수 있습니다. 방법도 어렵지 않습니다. 침대 머리 쪽을 살짝 올리는 것도 도움이 되는데 경사형 베개나 전동형 침대를 활용해 상체 전체가 완만하게 올라가도록 하는 것이 더 안전하고 효과적입니다. 반대로 수면무호흡증에 유독 나쁜 습관 하나는 코를 골고 숨이 답답한데도 수면 유도제나 진정작용이 강한 약을 임의로 먹고 그냥 자는 것입니다. 잠은 들 수 있어도 기도 근육이 더 늘어져서 무호흡이 더 길고 깊어질 수 있기 때문입니다. 이 부분은 반드시 담당 의사와 상의하셔야 합니다. 오늘 바로 실천할 최소 목표도 드리겠습니다. 이번 주 7일 중 4일만 침대 머리 쪽 높이를 7에서 10cm 올리고 주무신 뒤 다음날 아침 두통과 졸림 정도를 0점에서 10점으로 적어보세요. 이 기록만 해도 내 몸이 어떤 자세에서 더 편한지 스스로 알 수 있게 됩니다. 작지만 이런 변화가 큰 차이를 만듭니다. 코골이를 부끄러운 습관으로만 보지 마시고 몸이 보내는 구조 요청으로 보셔야 합니다. 빨리 알아차릴수록 치료는 쉬워지고 비용도 줄고 삶도 훨씬 편해질 수 있습니다. 지금까지 행복하고 건강한 시니어 TV, 행건TV, 여러분의 행복 건강 도우미 도행건이었습니다. 혹시 잊으셨다면 지금 영상 바로 밑에 구독과 좋아요를 꾹 눌러주세요. 정말 보물 같은 영상으로 다시 찾아뵙겠습니다. 구독하시면 시니어 건강 영상을 정기적으로 편하게 받아보실 수 있습니다. 소중한 분들께도 널리 공유 부탁드립니다. 끝까지 시청해주셔서 감사합니다. 모두 건강하고 행복하세요.